ވިސްނާލުމަށް އެދެމޭ. ލަތީފް، ޒުވާން ދުވަސްވަރު ކުޅިވަރާ މަޖަލުގަ ތި ހޭދަކޮށްދެނީ އެއްވެސް ވިސްނުމެއް ނެތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔެއަށް ފޮނުއްވާ، އަޅުގަނޑުމެންނަށް މި ހުރިހާ ނިޢުމަތްތަކެއް ދެއްވީ އެއްވެސް ސަބަބަކާ ނުލައެއް ނޫން. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. ތިޔަބައިމީހުން ހީކުރަނީ މާތް ﷲ ތިޔަބައިމީހުން ހެއްދެވީ އެއްވެސް މަޤްޞަދެއް ނެތް ގޮތުގަ ކުޅިވަރަށް ކަމަށް ހެއްޔޭ؟ އަދި ތިޔަބައިމީހުން އެނބުރި ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަ ނުވާނެ ކަމަށް ހެއްޔޭ ތިޔަބައިމީހުން ހީކުރަނީ؟ އެހެންކަމުން ބިރަކާ ނުލާ މަޖާ ކުރުމުގަ އަޅުމެންގެ ޒުވާން ދުވަސްވަރު އަޅުމެން ހޭދަކޮށްގެން ނުވާނެ. ޕާޓީ ކުރުމާ ސަކަރާތް ޖެހުމުގަ މުޅި އުމުރު އަޅުގަނޑުމެން ހުސްކޮށްގެން ނުވާނެ. ޤިޔާމަތް ދުވަހުގަ އެންމެ ފުރަތަމަ ސުވާލު ކުރެވޭ ސުވާލު ކުރުންތަކުގެ ތެރޭގަ އައިސްފައިވޭ، ތިބާގެ ޒުވާން ދުވަސްވަރު ހޭދަކުރީ ކޮން ގޮތަކަށްތޯ؟ ތިބާގެ އުމުރު ހޭދަކުރީ ކޮން ގޮތަކަށްތޯ؟ އެހެންކަމުން އެދުވަހު ﷲ ގެ ޙަޟްރަތުގަ ދޭނެ ޖަވާބަކާ މެދު މިއަދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. މިއަދު ހިތުހުރިހާ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޒުވާން ދުވަސްވަރު ހޭދަކޮށްގެން އަޅުގަނޑުމެން ކިހިނެއްތޯ މާދަމާ ﷲ ގެ ޙަޟްރަތުގަ ޖަވާބު ދޭނީ؟ މިކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ.